พี่น้อง มื้อนี้ ตอนแรกลืม ยังบ่อัดคลิปดอก กินไปเคิ่งแล้วสิอิ่มแล้ว ก็เลยว่าอัดคลิปเบิ่งกันนะ แนวแบบสีมันก็ต้องคู่กับน้ำใสจิงดิงเนี่ยเนาะ นี่รากใสจิงดิงไปเอามาจากเราไข่เรื่องรถเสียมาเป็นขวดก็อยากอายเพิ่น เพราะว่าผู้พากินมันนอนหลับอยู่พี่น้อง ข่อยก็เลยมากินกับจุ่มพ่อขับรถ อันนี้น้ำปานะ น้ำสะอาด ถูกสกัดแล้ว แต่ว่ามีกลิ่นนิดนึง มื้อนี้ก็ ท่านไหนกินอยู่หน้าแดงไว้ทาแล้ว มันก็เลยสิรู้ว่าข่อยกินเหล้า น้ำขาว แต่ว่ากินแล้วสิมันต้องพาเด้ มันต้องพาก่อน บอกเลยกับไป เดี๋ยวพี่น้อง บอกเลยกับไป พริก มันหวานเนาะ แล้วมันคู่กัน ผู้ใดพาเฮ็ดเหล้าขาวกับขวดอีกจ้ะ ผู้ใดพากิน มาแบบนี้ แซ่บ บวกสองเลยอ่ะ แซ่บ ก็เลยดีกว่าคือล้ำนู่นแหละ เหล้าขาวจริงๆ นะครับทุกคน คือใจ คือใจแอดมิน มาเด้อพี่น้อง มื้อนี้มีงานลำอยู่อันศรีเกต ผ่านทางอันยโส เลยแวะกินร้านปลาหม่อนซอกเล็ก แซ่บของเพิ่น ให้พี่น้องเบิ่งแหน่ อีหยังฮู้บ่ เธอฮู้บ่ ไม่ อมน่อง อมน่องงัว บอกเพิ่นว่า อมน่องงัว แม่เอาพิเศษของพิเศษ แล้วก็พิเศษมาโลด เอามากินเทื่อเดียวแล้วอย่าให้เบิ้ล เหงื่อออก โบกเดียว สองโบก โบกเดียวแล้วเนาะ ในกล้องโบกเดียว ก่อนอัดอีกโบกหนึ่ง เราจะปิดท้ายอีกโบกหนึ่งนะคะทุกคน ป๊าด เหล้าขาวผู้เดียวเคิ่งแก้ว ไม่ไหวแล้ว ไม่ได้มักย่องปานนั้น พอแล้ว มันขาพยาธิแล้ว สดแฮงพี่น้อง โด่งมากเลยเหรอคะ แซ่บ น่าทาน ตัวพี่น้อง เยี่ยม จักคิง โอ้ย พอแล้ว เอาเท่านี้ล่ะ พอมีแฮง บ่ได้กินโดนแล้ว